最佳男配角十强名单排名不分先后。我见到你俾人罚。马冠东爱上我的衰神。话俾人听，呢间学校曾经出过一个几白痴、几冇用嘅傻仔，俾你呃足廿几年。刘德荣讲。戴耀明，青春不要脸。以前做主持嗰阵系自己写稿，而且仲可以熟到由尾背翻转头。你以后。郑子诚，金宵大厦二。冇女人唔嫌弃你呢一行，你做死一世单身狗啦！佢挂住搞生意。吴伟豪回归。你日日喺香港有老豆陪住你，我喺内地，我晚晚等到瞓着佢都未翻嚟啊！但系你翻嚟嘅时候，张永康，痞子殿下。佢再一年，冇杀佢啦，放过佢啊！管你噶。李成昌，空宅清洁师。我一定医好佢。打牌应承咗天罗，我一定要医翻好佢噶。醒唔翻。林胜斌 ，Bob， 美丽战场。就去棺材嗰度啊！你唔系好认同我嘅讲法？买埋晒啲。邓志坚下楼上车做。要全新嘅，请埋晒一大棚人吓，全部都唔做嘢，个个蛇王。你衰得。林景晴下楼上车做。你放过佢啦！你咪当作人，即系阴得唔得啊？林子善超能使者可以发挥到出嚟。你话真，我闪到嘢，我闪到你出事俾车撞啊，死梗啊！